就是这老出谁？大家到洗这2年了，洗2年干嘛？差点买。那肯定打进3、5个你。搿2条下来侪到搿搭了。啊，止疼呀，止疼呀。我口的毛气，我昨天尾气的。哎，尾气了。那估计是搿搭这个叫冷气，伊是讲我最后再上去啊，这个叫冷气呢。再找我枪那里。제일 먼저 만든 거. 그 정도 그렇게 절박했었어. 처음에 가지고 제가 높이가 올라가다 보니까 이게 근육이 쫙쫙하면서 이게 벌어지고 떨어지게 생겼어. 그래서 얘네들이 할 게 뭐냐면 구멍을 내면 면체력이라서 더 이상 안 튀어져. 그리고 안에를 깊게 내갖고 말리면 말릴수록 안에 내거 갖고 나온 거야. 왜 우리 고기 굴 때 칼집 내는 거랑 똑같은 거야. 여기 재미난 얘기야. 여기 구멍에 여기는 재미난 여기 없어. 여기서 신기한 자연현상이 있는데 한번 넣어보세요. 이렇게 넣었다가 빼갖고 위에를 돌려 저쪽에서 잡을 거야.
지하가 그래서 그래도 나왔대. 여기는 여기다 불을 떼면은 뜨거운 수기준기가 나올 거 아니야? 이거는 요 밀실에다 넣으면 색식 사우나가 되고요. 여기 때가 밀리면 그 근데 저쪽에 올라가다가 보면 여기가 180도가 이쪽이 다 보여요. 자, 그리고 얼마나 덥겠어. 저렇게 바람이 이렇게 몰렸다가 안에 들어가면 그렇게 팡 하고 퍼져요. 그러니까 자연 선풍기예요. 그리고 하면 합성기가 보여요. 자, 여기 보시고요. 저 계단 보이시죠? 이 높이가 여기 올라가는데 이 높이가 우리나라 3층 높이라고 해요. 올라가서 오른쪽 하얀 데는 메카 쪽이니까 이슬람이 영역. 저 앞에는 카톨릭, 저쪽에 유대인. 올라갈 때 내려올 때 계단이 속이 좁으니까 조심하시고요. 여기는 주민들이 막 급하게 왔다 갔다 하는 거고요. 주민들이 이동하는 곳이고요. 이사벨하고 빼는 데 있잖아. 그 무덤이 여기야. 로얄 차페이라고 해갖고 저기 지금 저기가 그러나다 대성당이거든. 저기 지금 저 안에 지금 이사벨과 페르난도 그 따님이신 큰 따님이신 호산나 그리고 사이인 페리페 그 네 명의 무덤이 저기에 있어요. 저기가 로얄 차페입니다. 그리고 집수증도 보이세요?
뭐 프레시 안 튀어주냐? 뭐가 지금 세번 눌렀어. 아, 진짜. 그래 알지.